এ যে ছেরা, ইন্নে যে কইতাছইন, গরু দি কুরবানি না দিলে কি কুরবানি অইতো না? কুরবানি অইবো বেটা। আমরা কেউ কইছি নাকি গরু দিয়া কুরবানি না দিলে কুরবানি অইতো না? তুমারে কইছে কেডা? কইবা তো আঙ্গরে। আমরা জানি, আমরা তো এত জাহিল আর অত মূর্খ না। ছাগল দিয়াও কুরবানি দেওয়া যায়, মহিষ দিয়া কুরবানি দেওয়া যায়, দুম্বা দি কুরবানি দেওয়া যায়, ভেড়া দিয়া কুরবানি দেওয়া যায়, উট দিয়াও কুরবানি দেওয়া যায়। আমরা আসামে গরুরে হিন্দু ধর্মর মানুষ অকলে শ্রদ্ধা করইন, সম্মান করইন, ইটা আমরা জানি বুঝি, এরলাগি তো আমরা ইটা আলাপ করতাছি না। আসামে যে একটা ছেরা বার অইছে, আইনারা তো জানইন, আঙ্গর সিলেট্টা মানুষও চিনতাছইন কারে কইতাছি। এই ছেরাটা যে খালি আইয়া লিডারি করে আর আঙ্গরে যে ওয়াজ করবার চায়, তারে তো কেউ ওয়াজ নসিহতে নেই না, এই ছেরাটারে কইতাছি। এখন তো জুব্বা পাঞ্জাবি বইদ্দা লাইছত, এখন শার্ট পরতাছত কেরে? কারণটা কি একটু কবি? আর আঙ্গর মুসলমানরে না জ্ঞান দিবার আমার লাগবো না, তুমার মতো মানষর জ্ঞান আঙ্গর দরকার নাই, বুঝছো? যে ইমাম সাবে ঈদের নামাজ পড়িয়া হাদিয়া গ্রহণ করে, ওই ইমাম সাবর পিছনে নামাজ পড়ন লাগতো না, তুমার ইনো আর ফতুয়া দেওয়ান লাগতো না, বুঝছো? ছেরা হোটেলো গিয়া কাম টাম করিয়া খাওগা যা, বুঝছো? মুসলমানরে জ্ঞান দেওয়ান লাগবো না। আর যে সমস্ত মুসলমান ভাইরা ঈদের নামাজ পড়িয়া ইমাম সাবরে হাদিয়া দিবেন, ওই ছেরাটায় কইছে, চিনছইন তো? ওই ছেরাটায় কইছে, আইন্নাগর ঈদর নামাজ অইতো না। কিরম ছেরাটা? এত ধুকাবাজ ছেরা, কই বুলে লাইব্রেরিত লেখাপড়া কইরা আইছে। আমি তো বর্তমানে কেরালায় আছি, আমি কেরালা খবর নিয়া দেখছি, একটা মানে হোটেলর মধ্যে এই ছেরাটা কাজ করছে, ডেইলি 800 টেকা না 900 টেকা দরমাহা পাইতো। এই ছেরাটা এখন মুফতি সাব সাইজ্জা গেছে, বুঝছইন? আর আমি আমার মুসলমান যুবক ভাই অকলরে কইয়ার, তারে উৎসাহ দিয়ার আমরা, তারে আগ বাড়াইয়া দিয়ার আমরা, তার ভিডিও দেখিয়ার আমরা, আবার তারে আমরা গাইল দেই। আমি আমার শিক্ষিত সমাজর গেছে বিনম্র অনুরোধ করমু, তারে উৎসাহ দিবা না, তারে আগ বাড়াইয়া দিবা না, আনাইলে ভবিষ্যতে ইগু আমরার খাল অইয়া দাঁড়াইবো। তার ভিডিও দেখার লগে লগে আইন্নারা এ কুনার মধ্যে পূরণ চিন দেখার লগে লগে ইটারে ক্লিক করি দিবাইন, বস ব্লক অই যাবো। জীবনে এই ছেরার আর ভিডিও আঙ্গর সামনে আইতো না, কারণ তার মাত কথা শুনলে আমরার রাগ উঠে, রাগ উঠে দেখে যে আমরা গালিয়াই, ই গালিয়ানিত তো ভাই তার লাভ অর। প্রত্যেকটা কমেন্টো হে টিআরপি পার, ফেসবুক থাকি পয়সা পার। আপনারা যে শেয়ার করি আরেক ভাইরে দেখাইরা, ও ওটা বেহুদা কথা ওটা, অনর্থক কথা ওটা, অহেতুক কথা ওটা। আরেকজনরে যে হুনাইবার লাগি যে শেয়ার করছইন, হে টিআরপি পার। আপনারা যে লাইক দিছইন, টিআরপি পার। যদি তার মাত পছন্দ লাগে না, তার মাত গ্রহণযোগ্য না, তার মাত যদি ঘৃণনীয় অয়, তে আপনারার করণীয় কমেন্ট লেখা না। কমেন্ট যত দিবা, অত তার ফায়দা অইবো। শেয়ার যত করবা, অত তার ফায়দা অইবো। আমার শিক্ষিত সমাজর গেছে আবদার রাখলাম, তারে যদি আমরা সারায় ব্লক মারা ধরি, তে বলে একটা সময় আইবো ফেসবুকো তার আর মুখ আল্লায় আমরারে দেখাইতো নায়। আশা করি আপনারা আমার মাত কথাটা বুঝছইন। আর ছেরারে কইতাছি, ছেরা গো, হোটেলে সোটেলে কাম করোগা, আঙ্গরে জ্ঞান দিবার আইন্না যে, বুঝছইন?